రాయ్ సెంటర్ 33వ వార్షికోత్సవం ముఖ్య అతిథి వాతరూరు పిఓ సాబును ఆనే ఏపీఓ గోపి సాబును గౌరవ అధ్యక్ష అని చైర్మన్ లక్కరావు సార్దును ఈటీడబ్ల్యూ సార్దును అని పేస కోఆర్డినేటర్ బుజ్జు సార్దును కుటుంబ నగే సార్దును అని నారనాటనూరు వాతరు సార్ మెడికును అని దేవరావు సార్ అని చూసిన పాటల మా ఊరు సిఐడి పోలీస్ చంద్రమన్ దాదను మా ఊరు జిల్లా కమిటీతో సందీపును అని నారనాటనూరు వాతరు పాటలు దేవరకు సందీర్నావా రామరావు నేను 33వ వార్షిక ఉత్సవం ఇతకే పడన సాధున్ సార్ కేవలు అని పూర్ణ సాధున్ కేవలంతా ಇದು ಸಂದರ್ಭಂಗ నేడు బదలితికే రాయ్ సెంటర్ వ్యవస్థ నంగడల్ మావురు సంధి వ్యక్తిరు బదలితికే బద్దే గవర్నమెంటును అని బెనిఫిషియరీ నడ్డుము బదే काम आयो ते काम की संता सार मेडी आणि बेनिफिशियरी गवर्नमेंट नका समजी काम की काम की संता ಅದು ಬರ್ಕರ್ತೆ ಸಾರ್ ಮೇಡಿರು ಕಾಮ್ ಕಿ ಏನಂಜರೆ ಇದು ರಾಯ್ ಸೆಂಟರ್ ಮಂತ అని ಬಗೆ ಮಾವ ಕೇಸ್ को ಮತ್ತೆಗೆ ಅವು ಕೇಸ್ ಗಿರೆ ಪೊಲೀಸ್ ಸ್ಟೇಷನ್ ಸಂಬಂಧನೆ ಇದು ರಾಯ್ ಸೆಂಟರ್ ತಗನೆ ಏನಂಜರೆ ಇದು ರಾಯ್ ಸೆಂಟರ್ ಮಂತ అని ಪುಣೆ ಒಂದು ಬದಲಿತೆಗೆ ಮಾವ ರಾಯ್ ಸೆಂಟರ್ ಇತೆಗೆ संस्कृति संदसी लगने बदमहिना बत्तल पेन की इवल मराठो बत्तल की इवलो दिवाळी महाना बत्तल घुसडीता कार्ती महिना बत्तಲು कारुंता साठी महिना बत्तल साठी भीमली पूस महिना पेन ನ ದಿವಸ ಇನ್ನು ಹರು महिना पेन बनंता आदादून ಇದು राय सेंटर समझी किसी होगा बद्दे बेकन आय लगने उंदी बदलितके विद्या जोनान मोडी माव डुल्लेदाग जोन्नां मार्ची मंतां इंजेरु इत्तपने इदुंदी संबी किसु होयवलो विद्या टोपलतग मार्ची मंता इंजेरु टोपलतग खराब आयवकने इरुवली इदुंदी राय सेंटर व्यवस्था माव लेनो भवे पाटी पांजल गिरे उंदी संदकतग तालवाड्सी मत्तपने इदुंदी राय सेंटर ఉంటే మావా కప్పడి చొకొడ్న పోండవలికు ఉంది బీరవతగా ఇరంతటో అది వేసిన ಇದು నెరుసిపోయేవాళ్ళు ಇದು రాయ్ సెంటర్ ఇನ್ನು మాకు తొలనే తుకారం సాబు అని గంగుపాడ్లాల్ అని భీమరావు సాబ్ కంచన్పల్లి రాజన్ వీరు ఇది మాకు భవ్యమని మా కష్ట సుఖాలను ఇది రాయ్ సెంటర్ తగనే చొకొడ్న వాయిదా గోష్ఠి ಒಳಕವಚ್ಚಂಜರೆ ಇದು ರಾಯ್ ಸಂಕರು ನಿರ್ಮಾಣ ಕೀತೆರು ಅದೆಲ್ಲಾಸಿ ಇದು ಮರಟು ಭವೆ झगड़ांग ಆಯ್ವಕನೆ ಬೋನೆ ಬದೈ ಕೀವಕನೆ ಚೊಕ್ಕೊಡ್ನೆ ಇದಿಗೆ ರಾಯ್ ಸಂಕರ್ ತಗ ಈಸರ್ ಮಂದಿಟೋ ಇನ್ಕೆ ಇದು ಸಾಧುಂ ರೊಪ್ಪೋ ಇದು ಜಿಲ್ಲಾ ರಾಯ್ ಸಂಕರ್ ತಗ రెండు కేసుకు పరిష్కారం గీతం రెండు కేసు ఉందితకే బగట లింగపూర్ తా ఉంది కేసు అని ఇదిగే నాటన ఉంది కేసు కోర్టు నాకు సొంగి మత ಅದನ್ನು ಮರುಸ್ತಚ್ಚಿ ನಮ್ಮಟು ಪರಿಷ್ಕಾರಂ ತೀತಂ ಇದಿಗೆನೆ ಗುಸಡಿಗುಡ್ಡ దగ్గరే ఈను రాయ్ సెంటర్ కేసుకును ఉండే మంతామతి అವು కోర్టు నగటాలు ఊరు వాసర్సిల్లూరు కోర్టు నాకు సొంగి మంత్రికి ఊరు వాసర్సిల్లూరు అదేం రాసి అవగిరే మంత రాణ్ కేసుకుంటే మంత ఊరు వాతకే అవగిరే మానంత బతి మగటిరు వాతేరు మగటిరు వాయు ఉంది దర్కాసిత్రు ఊరు వాంతేరు ಮಗಟಿರು ಉಂದಿ ಕ್ಯಾಂಪ್ ನೂರು ವಾಯು ಅದೆಲ್ಲಾಸಿ ಅದು ಆಹನೆ ಮಂತ ಊರ್ವಾದಕ್ಕೆ ಅದಕ್ಕೆ ಕೋರ್ಟ್ ನಾನು ಸ್ವತಃ ಕೇಸ್ ಮಾನಂತ ಬತಿ इनके రెండు ఈ సాల్ ద్రోప రెండు కేసు దీనికి పైసలు ఆత ఆను इनके మావా పిఓ సాబ్ బాతరు బదలితకే సార్ ప్రతి సారు ఇది సార్ ప్రతి నెలకి రాయ్ సెంటర్ కి ఒక జీప్ ఇయ్యాలి 4 రోజులు ఇంతకు ముందు ఇస్తుండే సార్
ఇప్పుడు ఇస్తలేదు. దానికి 4 రోజులే, ప్రతి నెలకి 4 రోజులు జీబీ ఇవ్వాలి సార్ అని నేను ఎక్కువ చెప్పకుండా నేను ముగిస్తున్నా. पढ़ना साल संजय पूर्ण साल सा जय जयकारी दिवस है राय सेंटर मीटिंग इस कार्यक्रम अध्यक्ष मेसरम दुर्ग साहब आने और मुख्य अतिथि गौरवनीय पेदलू प्रोजेक्ट ऑफिसर श्री कृष्णादित्य साहब आने और असिस्टेंट कलेक्टर डॉक्टर गोपी गारू तल्ली तंड्री ఏదనుకున్నా మా మెజిస్ట్రేట్ మా కలెక్టరే పిఓ గారు కాబట్టి పిఓ గారు రావడము మేము అందరం ఆనందిస్తున్నాము. మరీ ముఖ్యంగా ఇవాళ జిల్లా కలెక్టర్ కూడా రావాల్సి ఉండే, మేడము హైదరాబాద్ వెళ్ళింది. అది చీఫ్ సెక్రటరీ గవర్నమెంట్ రిటైర్మెంట్ ఉందని మేడం హైదరాబాద్ వెళ్ళారు. దాంతో పిఓ గారు చెప్తారు. మరి ప్రతి సంవత్సరం మనము 31 డిసెంబర్ నాడు వార్షికోత్సవ కార్యక్రమం చేపట్టే కార్యక్రమము మన అందరం ఆనందంతో సంతోషంతో రావడం జరిగింది. ఇవాళ ఆదిలాబాద్ జిల్లా ఒక 4 జిల్లాల్లో విడిపోయాము. కుమ్రంభీం జిల్లాలో కూడా కార్యక్రమం జరుగుతుంది. అదేవిధంగా ఆదిలాబాద్ లో జరుగుతుంది. మంచిర్యాల అండ్ నిర్మల్లో మన సంఖ్య తక్కువ ఉంది కాబట్టి వాళ్ళని కూడా ఇక్కడ రమ్మని చెప్పడం జరిగింది. చాలా తక్కువ వచ్చారు. ముఖ్యంగా దాదాపు 34 రాయ్ సెంటర్స్ ఇక్కడైతే కుమ్రంభీం జిల్లాలో 43, అలా మంచిర్యాలలో కొన్ని, నిర్మల్లో కొన్ని ఉన్నాయి. అయితే ముఖ్య ఉద్దేశం ఏంటంటే గతంలో ఈ చరిత్ర చెప్పాల్సి ఉంది. మన పిఓ గారు యువకులు యంగిస్టర్ అంటే యువకులు సార్ కాబట్టి ఎన్ని రోజులైతే మా దగ్గర ఇక్కడ ఉంటారు అన్ని రోజులు మా ట్రైబలు మా సారు అనేటువంటి సద్భావం మనం అందరం అనుకోవాలి. కాబట్టి నిజంగా 120 రాయ్ సెంటర్స్ ఉంటాయి. ఆ గత మా ఆదివాసీ ఫౌండర్స్ ఎవరైతే రవీంద్రనాథ్ ప్రతాప్ డిఆర్ ప్రతాప్ అప్పుడు పిఓ ఆఫీసర్స్ లేరు. అప్పుడు ఉన్నటువంటి ట్రైబల్ వెల్ఫేర్ ఆఫీసర్ గా రావడము, తర్వాత ఇక్కడ ఉన్నటువంటి రాజా మోక్ష దేశ్ముఖ్ ఈ పెద్ద మనుషులతో కలవడము, వీళ్ళతో సత్సంబంధాలు పెట్టుకుని ఈ పంచాయతీలు పెట్టుకోవడంలో అవసరము గోండవరం పంచాయతీ రాయ్ సెంటర్ అని ఆనాడు రవీంద్రనాథ్ ప్రతాప్ సాబు చాలా సేవలు అందించారు. అతను ట్రైబల్ వెల్ఫేర్ ఆఫీసర్ గానే రిటైర్ ట్రైబల్ వెల్ఫేర్ రీసెర్చ్ డైరెక్టర్ గా రిటైర్మెంట్ తీసుకున్నారు. ఆయన చాలేళ్లు మన ప్రాంతాలు పనిచేసి మన భాష నేర్చుకున్నారు. ఆయన బ్రాహ్మణ్ అంటే బ్రాహ్మణుడు అయినా కూడా పర్ఫెక్ట్ ఓండి అనేటువంటి భాష నేర్చుకుని కోయితుర బీడి లీకి తర్వారు ప్రతాప్ సాబు అది నిజంగా మేము చాలా సందర్భం డాక్టర్ చందు మన శ్రీడం మధుకరు విఠల్ నేను ప్రతాప్ సాబ్ తో చాలా సందర్భాలు కలిసాము. మీరు నాకు ఇంగ్లీష్ లో రాశాను తీసుకెళ్ళి తెలుగులో ట్రాన్స్లేట్ చేయండి మీ బీడీ అని చెప్పడం జరిగింది. అంత పర్ఫెక్ట్ గా హేమంత్ రావు సాబ్ కూడా ఉన్నారు. కాబట్టి మనము మన జిల్లా మన చరిత్ర ఇదంతా ఉంది. మరి మీ అందరికి తెలుసు నిజంగా రాజా మోక్ష దేశ్ముఖ్ ఈ హోదాలు ఏదైతే ఆదివాసులు ఉన్నటువంటి హోదాలు, మరి ఈ హోదాల తగ్గట్టే మనం సార్మేడిస్ అనేటువంటి వ్యక్తులను పెట్టుకోవడం జరిగింది. తుకారం గారు ప్రతిసారి సజెషన్ చేసుకుంటూ వచ్చారు. మన గ్రామంలో ఒక నిస్వార్థంగా నిజాయితీగా పనిచేయండి అనేటువంటి ఆలోచనతో మనం తుకారం గారు సజెషన్ చేయడం జరిగింది. మరి అందరము మన సార్మేడి 140 డెడవీసా ఇది మన భాష 40 ఇవాళ సాక్షి పేపర్ ఎవరైనా చూసుంటే జాతరల రాయ్ సెంటర్ బిల్డింగ్ తో ఒక వ్యాసం రాశారు. సాక్షి పేపర్ చాలా చక్కటి రాశారు. గతంలో శాంతి కుమారి మేడం కలెక్టర్ ఉన్నప్పుడు సేమ్ యాన్యువల్ డే జరిగిన తెల్లారనే మాతో మీటింగ్ ఏర్పాటు చేశారు. ఆనాడు కలెక్టర్ శాంతి కుమార్ గారు ఆదిలాబాద్. అంటే మీడియా కూడా న్యాయ కమిటీలు న్యాయ వ్యవస్థ అనేటువంటి పోల్చినటువంటి సందర్భాలు మనకి ఈసారి ఈ పరిస్థితిలో మనము ఉన్నామనంటే 95% అని వారు రాశారు. అంతకంటే తక్కువ ఉండొచ్చు. కానీ మన సేవ మన రాయ్ సెంటర్ ని మీరు తక్కువ అంచనా చేయకూడదు దయచేసి. ఎందుకంటే డెవలప్మెంట్ అనేటువంటిది అది కాలానుగుణంగా జరుగుతుంది. కానీ ఐశ్వర్యం మించింది తృప్తి లేదు. అంటే ఐశ్వర్యం మించి తృప్తి ఉండాలి. ఐశ్వర్యం నగలు బంగారం వెండి ధనము డబ్బున్న మాత్రం తృప్తి లేకుంటే అది ప్రయోజనం లేదు. కాబట్టి వాస్తవానికి మనము మన ఆదివాసులకు ధైర్యంగా నిర్భయంగా మన గ్రామాల్లో మనం జీవిస్తున్నామనంటే మనం చాలా హ్యాపీగా ఉన్నాము. మనం చాలా కట్టుబడి ఉన్నాము. ఇవన్నిటిని మనం ఆచరించవలసిన అవసరం ఉంది. కాబట్టి అది మన రాయ్ సెంటర్ కాపాడుతూ వస్తుంది. మరి మనం అనుకున్నట్టు ఈ
120 రాయ్ సెంటర్స్ లకి సార్మేడీలు ఉన్నారు. మరి మన జిల్లాకి 34 సార్మేడీలు ఉన్నారు. ఎలక్షన్ కంటే ముందు కలెక్టర్ మేడము జిల్లా పరిషత్ మీటింగ్ హాల్లో కూడా మనల్ని ప్రతి నెల 4వ శనివారము మీటింగ్ పెట్టడం జరిగింది. ఒక్కొక్క సార్మేడికి ప్రొవిజన్ ఏంటంటే నెలకు 2000 చొప్పున అంటే 6000 రూపాయలు మా సమక్షంలోనే ఒక సార్మేడి చేతికి పెట్టడం జరిగింది. అట్లా 34 పిలిచినప్పుడు కూడా ఆ రోజు కూడా రాలేకపోయారు. అట్లా 3 నెలల ప్రొవిజన్ ఇచ్చారు. అట్లనే గీతదారికి కూడా 3000 చొప్పున 9000 అకౌంట్ లో వేస్తామని చెప్పడం జరిగింది. వీటన్నిటి మనం అంటున్నాం. ఏమీ లేదు అనుకోవడం కంటే కలెక్టర్ మేడం ఇక్కడ ప్రాజెక్ట్ ఆఫీసర్ ఉన్నారు. డబ్బు అనేటువంటిది మనం ఎందుకు దాన్ని వాడుకుంటలేమన్నట్టు మన ప్రశ్న. ఇప్పటి నుంచి 2020 ఏదైతే 2020 రేపటికి మనం అడిగేస్తున్నాం కాబట్టి రేపు కొత్త సంవత్సరానికి 34 సార్మేడీలా ఒక్క టైం పిఓ గారు మీటింగ్ ఏర్పాటు చేయాల్సి ఉంటుంది. అందరి మొక్కలు ఆనాడు చూసినాకనే ఆ గీతాదారులకు కూడా ఈ ప్రొవిజన్ కలెక్టర్ మేడం ఉన్నట్టయితే ఇది మన రిప్రజెంటేషన్ కూడా చేస్తుంటుంది. అయినా ఆమె హైదరాబాద్ వెళ్ళారు కాబట్టి వచ్చినాకనే కలిసి చెప్తాము. ఖచ్చితంగా మన రానుకోని ఖర్చుల నిమిత్తం కలెక్టర్ ఫండ్ ఏక ఫండ్ నుంచి ఇచ్చిందో గానీ ఇవ్వడానికి అడగలేదు. స్వచ్ఛందంగానే మేడం దివ్య మేడము ఇవ్వడం జరిగింది. అది కంటిన్యూగా వస్తుంది. మరి మీరు అనుకున్నట్టే మన కంట్రోల్లో వీటీడీఏ గాని పవర్ కమిటీలు అన్ని చాలా గతాలు పనిచేస్తాయి. ఈనాడు మనం ఏం చేస్తామనంటే నిర్లక్ష్యం చేస్తున్నాము. అసలు సర్పంచ్ ఎంపీటీసీ సంబంధం లేకుండా రాజకీయంగా దూరంగా ఉండేటటువంటి వీటీడీఏలు ఉండాలా. అలా రాజా మోక్ష దేశముఖ్ పెద్ద మనుషులు ఉన్నారు, గ్రామ పటేలు ఉన్నారు. వీళ్ళందరి సమక్షంలో జరిగి తీరాలి. మన అభివృద్ధి ఏదైతే ఉండాలో అది జరిగి తీరాలి. కానీ మనం ఏం చేస్తున్నామనంటే నిరుత్సాహపడకుండా జిల్లా కమిటీ ద్వారా మనం సంబంధాలు ఉండాలి, మనతో చర్చలు ఉండాలా, మాట్లాడుతూ ఉండాలా. ఈ సమాజాన్ని బాగు చేయాలని ఒక సంకల్పం ఉండాలి మనలో.